계란은 영양이 풍부한 식품입니다. 계란 섭취의 중요성을 알아봅니다. 구독과 좋아요 부탁드려요. 계란은 완전 단백질 식품으로 필수 아미노산 9가지를 모두 함유하고 있습니다. 콜린 성분은 뇌신경 전달 물질인 아세틸콜린의 전구체로 기억력과 집중력 향상에 기여합니다. 성장기 어린이와 학생, 고령자의 두뇌 기능 유지에 효과적입니다. 계란 노른자에는 루테인과 제아잔틴이 들어있어 황반 변성과 백내장 예방에 도움을 줍니다. 비타민 A, D, B12, 셀레늄 등 다양한 항산화 영양소를 함유하고 있어 전반적인 건강 유지에 도움을 줍니다. 포만감을 오래 유지시켜주는 고단백 식품이라 다이어트 시 식욕 억제에 효과적입니다.